Subscribe me. 치치의 점을 찾아서. 까만 밤이에요. 초원의 모든 동물들이 저마다 웅크리고 잠을 자고 있어요. 하지만 꼬마 치타 치치는 오늘도 하늘을 올려다보며 기도를 하고 있어요. 제발 제발 제 점들이 모두 없어지게 해주세요. 제발요. 치치는 몸에 있는 점들이 너무 싫었어요. 점만 없다면 더욱 멋진 치타가 될 수 있을 것 같았죠. 다음 날 아침 잠에서 깬 치치는 깜짝 놀랐어요. 야호! 없어졌어. 점들이 모두 없어졌어. 어머 치치야, 어떻게 된 거니? 제가 소원을 빌었거든요. 점들이 모두 없어지게 해달라고요. 뭐? 치치는 점이 없어져서 너무 기뻤어요. 특별한 치타가 된 것 같았거든요. 흉한 점이 없어지니까 더 잘생겼는데. 점이 없어진 치치는 몸도 가벼워진 것 같았어요. 초원 끝에서 끝까지 단숨에 달릴 수 있게 되었죠. 아무도 치치를 따라올 수가 없었어요. 역시 점을 없애달라고 하길 잘했어. 하지만 치치는 점점 외로워졌죠. 아무도 치치와 함께 놀지 않았거든요. 어떤 치타들은 치치가 사자나 퓨마라고 생각해서 피해 다녔고, 친구나 형들은 치치가 너무 빨라서 도저히 함께 놀 수가 없었어요. 다들 날 싫어해. 이럴 줄 알았으면 점을 없애달라고 빌지 않는 건데. 다음 날 새벽, 치치는 점을 찾으러 길을 떠났어요. 폭풍처럼 달리다, 그러다 지치면 산들바람처럼 걷다가. 치치는 한시라도 빨리 점을 찾고 싶었어요. 그러던 어느 날, 치치는 강을 만났어요. 목말라. 맛있게 물을 먹던 치치는 강물 속에서 까만 점을 발견했어요. 어? 점이잖아? 너 내 점 맞지? 아니야. 난 그냥 까만 돌이야. 그래? 그럼 내 점이 되어주지 않을래? 하지만 난 이 강물 속이 좋은걸? 이곳이 내가 있어야 할 곳이라고. 그렇구나. 치치는 다시 길을 떠났어요. 배가 고팠던 치치는 어디선가 맛있는 냄새를 맡았죠. 달콤한 냄새. 냄새를 따라가니 달콤한 포도가 주렁주렁 열려 있었어요. 어? 너희들 혹시 내 점 아니니? 아니야. 난 그냥 포도야. 포도? 그럼 내 점이 되어주지 않을래? 하지만 우린 포도인걸? 점이 될 순 없어. 우린 햇볕을 받아 달콤하게 익어갈 거야. 그래? 알았어. 이리저리 점을 찾아다니던 치치는 오두막집을 하나 발견했어요. 오두막집 앞에는 줄에 걸린 빨래들이 보송보송하게 말라가고 있었어요. 어? 너 내 점 맞지? 아니야. 나는 단추야. 그래? 그럼 혹시 내 점이 되어주지 않을래? 하지만 내가 없으면 옷을 여미지 못하는걸. 난 옷에 꼭 붙어있어야 해. 그래? 알았어. 집안을 들여다보던 치치는 작은 탁자 위에 놓인 주사위를 발견했어요. 아, 점이다. 너 내 점이지? 뭐? 아니야. 난 그냥 주사위야. 그럼 네 점 몇 개만 나눠주지 않을래? 내가 점을 잃어버렸거든. 안 돼. 난 점이 한 개라도 없으면 쓸모가 없는걸? 치치는 너무 속상해서 눈물을 뚝뚝 흘렸어요. 그때 하늘에서 빗방울이 하나, 둘 떨어지기 시작했죠. 빗방울들은 치치의 몸에 떨어져 하나씩 하나씩 점을 만들었어요. 하하, 점이다. 다시 점이 생겼어. 치치는 기뻐서 소리쳤어요. 하지만 함께 기뻐해줄 가족과 친구가 없었죠. 치치는 가족이 있던 초원으로 달려가기 시작했어요. 점이 없을 때보다 빠르진 않았지만 치치의 마음은 기쁨으로 가득 차 있었죠.
치치는 자신이 누구인지를 알게 해준 점이 다시 돌아와 준 점들이 너무나 고마웠어요. 그리고 자신이 누구인지를 보여주는 점을 자랑스럽게 여기기로 마음먹었죠. 파란 하늘이 펼쳐진 드넓은 초원에서 치치는 지금 모습 그대로 너무나 행복했어요.